দেখো যাই, অত জাগা আটিয়া যাইতাম কিলা বাবা, যাইতাম না। গাড়ি পাইমু আও, ও সামনে গাড়ি পাইমু আও। না, না, বেটা, অত জাগা আটিয়া যাইতাম। কত গাড়ি যার আর এখান থেকে না, 10 টাকা বাজাইতে করি। তুমি পিছে দিলে কে যাইতে করি? এ কয়, তার গাড়িত আমারে তুলতো না, আমি বুলে করে দি উঠি যাই। আল্লাহর করে। সিটো বইয়া যাইতে, তুমি করে লটকে যাইতে। আই নয়া আইলাম নি করে দি উঠি, আয় আমি। আমি যাইতাম না তখন জাগা। বাবা। বাবা। নেও ইছা মাছ লতা। কি দাম রে বাবা রে বাবা রে, খাওয়ার লাগি পাগল একবারে। আমার খাউজের মাঝে তো ইছা খাইতাম নি। আমি না, ইছা নিতাম পারলাম না, মখা তার কিনলেও তা নিমু। ইটা লাইনতে না, ইটা লাইনতে নিতা না। নিবা, নিবা। ইটা লাইনতে যাও না। মাছ ভাড়া যাইবে নি? যাইমু রে বাবা, না করতাম পারতাম না। কি? কত অইলো গেরি তুমি যদি নেনি? সিটো আইয়া বও, 10 টেকা। আর দুইজনে অইলো গেরি 20 টেকা। কি? পিছে বইলো 20 টেকা। কিতা কইছি বেটা? আমি আইজ নয়া আইলাম নি, আমি পিছে দিব, নাইলে পিছর হিসাব তুমার নাই। তুমার ভিতরর হিসাব, সিটর হিসাব। আমি ওখান উঠো, মাছ ভাড়া জি না, জি না। কিতা না? সমান, সমান। কিতা না? পিছে আর সামনে সমান রে। আমি কেনে পিছে আর সামনে? তুমি চাপ দাও, তুমার চিনি আমি কিতা? পারবো। উঠি যাও বা। দূর বাড়া, আমি পিছে বইলে 10 টেকা তারে দিব কিতার লাগি? ও 10 টেকা পাইবায় আমার গুণ ফিরি। তুমার লগে বেজাল না, গাড়ি তুললে বেজাল করবায়, আমি জানি বালা করি, তুমার চিনি বাবা। ও পুত, আমার ফুয়ার টেকা তো দিব বেটা বে। বাবা, তুমি আমারে কুদাম দিও না, আগলত যাওগি। তুমারে আমি আমার গাড়িত তুলতাম নায়, তুমি বউত পরে খেলে যারত। এ বাবা, আইও রে বা, টেয়ার ভাল লাগে না। তখন আমি বেটায় করে সিটো বইলেও 20 টেকা, করে বইলেও 20 টেকা। 20 টেকা দেওয়াও লাগবো, আইও। আর ভাল লাগে না। উবা রাখ, মাতিস না বেটা। আর আইছি নানি আমি কেন করো বইয়া তোরে আইছো, লেজারত লাগান আইছো। কিতার লাগি? আমি ইনো যদি আমি উঠি তোরে ইনোর ভাড়া আমি দিমু কেনে? তোর সিটে হিসাব অইলো কি বেটা সিটো? বাবা, সিটো বইলো 10 টেকা, 10 টেকা, 20 টেকা। সিটিত বইলো 10 টেকা। আমি কুনতা বুঝি না, দূর হ, দূর হ বেটা, আমি তো করে বইয়া যাইমু বেটা তোরে। আমার কাছে আনো তুমি। আমি একটা দিমু কি? গুলাম ভাই উঠ, গুলাম ভাই উঠ, দেখি আমারে লইয়া যাও, দেখি তুমি 20 টেকা। 10 টেকা নেবো। তুমি বালাইলা চালাই নিবা, স্ট্যান্ডো গাড়ি কইয়া দিলাম। তুমি 20 টেকা দিলা না। দূর আল্লাহ, আল্লাহ, উঠ। আমি তো সিটো বইয়া যাইলাম। আমি তো সিটো বইয়া যাইলাম। 10 টেকা নেবো রে বাবা, 20 টেকা দেওয়া লাগবো। করে বইয়া যাইলাম। এই, এই, কাবিরে লাগান জানিস না? আরে ভাই, এ ভাই, সিটো বইলে তো টেকা দেওয়া লাগবো। তুমি আও, গাড়ি বইলে তো টেকা দেওয়া লাগবো। এই, এই, ওই যে কইলাম, এই, কামটা মারো, লেমটা অইবে। দূর হ, এক টেকাও দেওয়া লাগবো না, টেকাও দেওয়া লাগবো, তার টেকাও না। এক টেকাও দিতাম না, এলার। এ বেটা, এই, কি করলি রে? এই, এলার। ও সোনার মাই, আসমান থাকি কিতা আলুর গুটা আর পিয়াজর গুটা পড়লো নাকি? ইয়া মালিক, সারা রাস্তা লেপটাইছে পিয়াজে আর আলু। ইয়া। এ? ইয়ে রানী, ইটা কে ফালাই গেল? ইয়া আল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। আলু পিয়াজ। কেগুর হুরুতা কান্দিয়া মরি যায়। ও নইবালি, তোর ফুড়িয়া কান্দে কেনে রে? নইবালি। যা রে। আমি দিলাম কান্দিয়া। দে, সারা ব্যাগ ফাড়িয়া পড়ি গেছে। ও নইবালি। দেখলাই রে, কত বড় করা পড়ছে। কার কি লইয়া যাবে তাই? আল্লায় জানে রে বাবা, ইয়া। দেখো চাইন, অখন পর্যন্ত আইবার কুনু নামও নাই। পিয়াইজর লাগি তো আমি সালনও রানতাম পারলাম না, মাছ সব পচি যার। ও সুমির মা, ও সুমির মা, বইন, চাইরটা পিয়াইজ দেও রে গো। পিয়াইজ আমরা ঘরো নাই, আগরও চাইরটা পাইতাম তোমার কাছে, হগুনও দিছো না। কুন টাটা বললো? কুন টাটা বললো? ও লাকি ভাই। ও লাকি ভাই। আর? কেনে আমি আর কি আগে আর? ও মাই গো, আমি আগে দিলাম, তুমি আগে দাও, আম বাড়াইছো তুমি, আমি, তুমি আগে দাও। আগে যা। পিঠা তুই আগে, তুই আগে যা, দিলাম, তুই আগে যা। তুমি পিঠা গুলো লোক দাও, আগে, আগে দাও। কুন টাটা বলতে তোলা মারিয়া মরি গেছে। কামলার ঘরে কামলা তোলা মারিয়া। এ, তোমরা আইছো নি বাজার কই? বাজার তোলা মারিয়া মরি গেছে জানি। ইন্না লিল্লাহি, কিতা কও, তোলা মারিয়া মরি গেছে? দূর ভাই জানো, ই তোলা, ই তোলা না। তোলা মারিয়া হকলতা মরি গেছে। ভালা অইছে, ভর্তি রইছে, মাই তো মাই। আমারে তো নানি টমটমর করে দি সিটর মাঝে বইছি আমি। আর তাইন 10 টেকা বাজাইতা করি নানি টমটমর করে দি লটকিয়া উঠছইন। আর ব্যাগ ফাড়িয়া একবারে সবতা পড়ি গেছে। ছি, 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 ছি। ডাটা ফালাইছো। চপ্পার যাও, ওগুন গিয়া তুকাইয়া লইয়া আও। ও ভাই, চাইয়া দেখো, কই থাকি আর তুকাইয়া আনতাম? আমি বাড়ির তলে আইয়া দেখি তলা মারিয়া হকলতা পড়ি গেছে, কুনটাও রইছে না, খালি ব্যাগ আতো। অখন মনে কয় বাজার থাকি বার অইছি, আমার গেছে লাগের অনো বুচ্চুরি ডাক দিছে, অনো মনে কয় বড় গুলাম বাচ্চা খেয়াল করলো না, ড্রাইভারও বলকে করে আট্টাটার বুয়া খেয়াল করলো না। তাই না? অখন ড্রাইভারর দোষ, ড্রাইভারে বলে খেয়াল করলো না। তুমি নু ড্রাইভারর লগে তর্ক বিতর্ক করিয়া গাড়িত উঠলায় নু। বালা অইছে যেন লঙ্গির নানি চেইনর মাঝে লাগছে না, আর লেংটা অইছো না তুমি। আর নাইলে তো লঙ্গি তুই আইলাই না নু। তুমি কুন দিন মানুষ ইতা কও চাইন? আমি তুমারে 500 টেকা দিয়া বাজারো পাঠাইলাম, অউ 10 টেকা বাঁচাইতা করি তুমি ইতা করলায় কিতা? আমি বুঝছি না বে, আমি কই 10টা টেকা কে কারে দেই? অউ গুলামরে তুলছি টমটমো, আমি ড্রাইভাররে কইছি, "খরগালার তোর কুনু হিসাব নাই, আমি খরে উঠিয়া বইমু, আমি আমার 10 টেকা বাঁচাইমু।" এউ কয়, "বাবা, লামলে 20 টেকা দিতে অইবো।" অউ অলক্ষীর ফুয়ার লগে তর্কাতর্কি করিয়া আগে জানি নানি, লামিয়া দেখি হকলতা মারিয়া তলেদি পড়ি গেছে। কেনে তুমি 20 টেকা বাঁচাই দিলা, 10 টেকা বাঁচাই দিলা না? আরে 500 টেকা দিলা কি, অখন লই যাই মিন্নকে জানি। জানে কর তুমারে আমি মারি ফালাইতাম গলার টিপা মারি ধরিয়া। গুলাম বাচ্চা। তাই না? আমারে কেনে লই যায় কেনে? উঠ বলে না, উঠ বলে না, টিকটিকির ঘরে টিকটিকি। আমার উপরে অখন চারিলটা। জানে কর না, তুমার কিতা করতাম জানো আমি? আমারে তাই খানো কাকে লই যা। পারছো না ড্রাইভারর লগে, তাও কিতা কইতাম রে না, ভালা লাগে না। দেও বাবা, 500 টেকা দেও, তুমার জামাইরে দেও 500 টেকা। আমার গেছে আর কুনু টেকা নাই, আমি দিতাম পারতাম না। 500 টেকা আমার ভাইয়ে দিয়া গেছে, অখন আমার মাথা থাকি দিতাম টেকা, না আমার কলিজা বেচিয়া দিতাম। আমি কিতা করতাম তে? আমি তো বুঝছি না। তুই দেখতে পারলে না। ও যে তোর গাড়ির পিছে দিব, তুই কুনতা মারতে পারলে না। আমি কিতা করি, আমি কিতা করি, আমি কিতা করি তোমার লগে? এই, এই, না। দিলে না, আমি না, আমি না, আমাকে, গুলাম বাচ্চা, গুলাম বাচ্চা। আমি তো টেকার বাজার রাস্তা চালাই আইলা তুমি। আমি খেয়াল করছি না, বেয়াই বেটি কইয়া লই আইবে, ও না। আগে যাও, আর আইতাম। যাও, যাও, মাইজি যাও, একবারে গালিলাও, একবারে সবটা গালিলাও। মাই গো মাই, আফজল মিয়া যদি অইতা, তে কিতা না করলাই নে রে সোনা। আজারিয়ে মানে মারিলাই নে। গালিলাও একবারে, উল্টে গালিলাও। ও গুলাম বাচ্চা, চুপ কর। তুইও কম নায়, তুইও তোর বাপর লাখান। ভুল করছি তো 500 টেকা দিয়া, আমি যিতাম আছলাম বাজারো, তো ঠিক আছে। আমার দোষ নি, তুমার বেদি যা ফুয়াইজনে ভুল করলো। হুনো, হুনো বে আমার কথা, আমার অইন দোষ নাই। আমি ড্রাইভারর লগে তর্কাতর্কি করতে করতে আর ও বেদিশার লগে, ও বেদিশায় মগজ খাইলিছে বাজারো, অতা খাইতো, অতা খাইতো, মাথায় কাম করে না। ও মনে কয় আমার পেশাব লই গেছে নানি, আর কুনবায় তলা মারিয়া পড়ি গেছে, হকল খরচ। আমি কইতাম পারছি না কে জানু, ও জানু। আল্লার বাস্তে মাফ করি দিলা, যেলা খাই খাইলিমু নে, কাইলকে বাজার করি আনমু, ইনশাআল্লাহ, আল্লায় যা করে। ঘরো পিয়াইজ দুই গুটা নাই, রানতাম যেন, আস্তা বাড়ি মাগিয়া পাইছি না। চপ্পারি যাও, যে সাহান থাকি লইয়া আও গি তুমি বাজার। আমি নাইলে কোন করে আনুনি, ঘরো পানি ঢালিয়া যাইমু গি আমার বাপর বাড়ি। বাপর বাড়ি যাও গি, যাও গি বাপর বাড়ি, আমিও যাইমু গি নানা বাড়ি। ইতা আর বেটাইন্তরে আইজ করে আমি করতাম না রে। এ গুলামে, এ সুযোগে কিতা করে, আমি 10 টেকা বাঁচাইলে আমার কুনুগুর বাড়ি নিয়া খাবাইলাম না। অখন যেন আমি 500 টেকার জন্য গাইরো। অতটা বুঝি না, আমার বাজার লইয়া আও গি যাও। যাইরাম গো। এ 200 টেকার বাজার, 500 টেকার বাজার। আয়, ও রাস্তার মুখখান তুমি যাও, যাও। যা, তুমি যাও, যাও। রাস্তার মুখখান দেখি। আর রাস্তার মুখখান দেখি। যা। আল্লাহ, আল্লাহ, ঘরো আর জাগা পাইতাম না। ঘরো আর জাগা আমি তো কুনতা বুঝি না। আমার মাছ পচি যার ঘরর মাঝে। বুড়ার বুড়া টিকটিকি টিকটিকি, আমি কিতা করতাম যেন? আমি দেখছি আল্লাহ, দেখাইছি না ভাই, বুড়া। ও সাদিয়া, সাদিয়া কইবে? ও সাদিয়া। কে? কে নিবে? ইয়া মালিক, ইয়া মালিক, সংসারর অত দিন অখন জামাইর কণ্ঠ চিনলে না। কুকুর কণ্ঠ তোর জামাই। ইতে কিতা? এ? ইতে কিতা? ডরাইস না। ওগু তো কুনুগুর কল্লা কাটিয়া আনছি। ওই নে। খালি তো চিল্লাস যে তুমি বাজার করলে দুই গুটা আলু আর তিন গুটা পিয়াজ আনো। ওই দেখ, আজকে এক সপ্তাহ বাজার করি আনিছি। তো, ওগুন লো, ওগুন লো, ওগুন লো। ওই যে পিয়াজ লো, আলু লো। দূর হ লক্ষ্মী, দূর হ লক্ষ্মী, কুশাইতর কুশাইত, কুশাইতর বাচ্চা। কইলাম ওগুন লইতে, ও করছত কিতা? তা আমি তোর বাড়ি তুমি ছাড়ি দিলে, তা আমি কিতা করতাম? যেমনে মারমু আলু দি, ওরা আলুর এখন গুটো যাবে মাথাত। বেদিশার ফুড়ি কুদিশা, হ্যাঁ? এমনে তুকাইতে তুকাইতে লইয়া আইছি। তুকাই তুকাই লইয়া আইছো মানে? তার মানে কিতা, এগুন তুমি রাস্তা থাকি তুকাই লইয়া আইছো? দূর দেরাতির বাচ্চা। তোর বাপে মনে হয় কিস ফাড়ি যাবার লাগছে না, আমি লইয়া আইছি তুকাইয়া। আমি লইয়া আইরা, আইতে সময় কিস পড়ি গেছে ছুটিয়া, বুঝছো? এর বাদে আমি তুকাই, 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 তুকাই লইয়া আইছি। আর যে লাম্বা ছড়ি ধরছে পিয়াজর গুটায় আর আলুর গুটায়, বুঝছস নি? বাদে ও বাদি গাড়ি আটকাইছে, বাদি গাড়ি আটকাইছে, এবার ফট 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 লইছি। এর মাঝে তিনটা আলুর গুটা পাইছি না, তুকাইয়া কুম্বায় হামাই। ও হুনো, ফারা গফর স্টাইল হুনো। এরে, হাছা করি কও চাই, ইগুন কিতা তুমি কিনিয়া আনছো, না রাস্তাত কিতা কেউরে মারিয়া আনছো, কুনটা? এই হুন, তোরে দি আমার বিশ্বাস নাই, আমারে দি তোর বিশ্বাস নাই, তাহলে কি হুরুতা অইলে না? আইজ অত দিন অই গেছে বিয়া। আমার ঘরে যেটা বিয়া করছেন তিন গুজারি গুরু তার বা। ভালা অইছে, তে যাও গি, গিয়া লইয়া আও মাগনা এখান খুঁজিয়া। ও আচ্ছা, যেমনে মারি দিমু, আল্লাহর কসম। কিমান আলু আজকে মাথাত রুইলাই তো। ওগুন তুল, ওগুন তুল, ওগুন তুল, ওগুন তুল। তো ওগুন তুল, ওগুন তুল, ওগুন তুল। তুমি তুলো। দেখো, একবারে মুখ উগার ফুলাইছে ঘুমাইতে ঘুমাইতে, খাইয়া কুনু কাম নাই তো, খালি তো কিতা করতাম? কিতা করতাম আছলাম কিতা? না, বুঝাও। তুমি নাচলায় না কেনে? নাচলায় না কেনে? ওলা যে টিকটকর আছইন ফুড়িন্তে, ওলান কিলা মুড়াই মুড়াই, আর আইজ দেখো না টিকটক। হয়, হয়, হয়। ফুড়িন্তে নাচইন যে। এক কাম করি, মেইন রোডো যাই, গিয়া নাচমুনে তো বালা টেকা পাইমু। ওই যে, ওই যে, বাল্লু, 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 গুল্লু, গুল্লু, গুল্লু। মেলে দে, মেলে দে, মেলে দে। ওই যে, আলু কটা লইয়া আইছো না, কি লম্বা লম্বা মাতরা। খাইতে নি। কিতা খাইতে? খাইতে নি। কিতা খাইতে? হুন, হুন, এক কথা হুন। জানোস নি কিতা? এরে, কাইল তুমি পান আনলায়, তা আজকে কিতা লাগি পান আনছো? কালকু পানর দুখ কইস না। কানার ফুড়িগু, কুকরি কানার বাচ্চা, পান দইছস না বালা ঠিক অইছে। আমার সারা জিভা বিছি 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 অইছে। এরে, আমদু মাতিও না। পানর মা, আমি পান একটা একটা করি ঘষাই ঘষাই দিছি। অইছে না? তোরে পান খাওয়ার আগে দিলাইছিলা, ও দিলাইছস বিছি বিছি বা। কিতা রে, তুলো, তুলো। ইয়া মালিক, কুনু কামর নাই। বাপে বিয়া দিতে সময় উঠে বলেন, ফাটি বাইন, সাটি বাইন, সবতা পারে, সবতা পারে। বাদ দে। এই, জানোস নি, টিকটক যে বার অইছে আনি, তা বেটা বেটিন্তে নাচইন, নাচিয়া ভিডিও ছাড়ইন জানি। ইয়া মালিক গো, সাদিয়া কিতা কইতাম। ওটা টিকটকে খালিক চাচার ফুড়ির জীবন শেষ। তুই কইবে কিলা? তাই তো এনে কদিন আগে বিয়া অইছে, আর তাই তো টিকটক সেলিব্রিটি। আর বেটায় বিয়া অওয়ার বাদে তাইরে বারবার নিষেধ দিছে, কইছে তুমি বিলকুল টিকটক করতে পারতায় না। এর বাদে তাই টিকটক করছে, আর কিলান টিকটক গুলো করছে, অখন আমি তো ইয়া আইছি কিতা জানোস নি? বেটা ছাড়িচ্ছে, পুলিশ উলিশ আইছে তো গাঁওত। বেটা ছাড়িচ্ছে, ই বেটিরে সংসার করতো না, টিকটক বউ, টিকটক। তোমার কিতা খাইয়ার কুনু কাম নাই নি, হে? গাঁওর মাঝে কে কুনানো আগলো, কে কুনানো মুতলো, কে কুনানো ফাতলো, অত খবর লইয়া সারাদিন চক্কর দেও না নি? আর কুনু কাম নাই তোমার? দূর যা, আমি কিতা কাম কররাম? কাম কররাম না। তোরে কইলাম কাইলকু অতটা বুঝাইয়া রাখু, বা তুই খাইয়া একবার ঠান্ডা মাথায় বুঝাইলাম। উঠিয়া কইলাম, "আয় দুইটা দিন যাই, তোর বাপর বাড়ি গিয়া থাকি আই।" না, ইবার যাইতে না। ও সোনার মাই গো, বহুত মেলাইছো আমার বাপর বাড়ি গিয়া, আর মেলাই লাগতো না। আমার বাপ মা তোমারে আর খাওয়াইতে পারতো না। নিজে কাম কাজ করে খাও। তুলিলাতে। কিছু কইতায় নি? কইলা তোমার মুখো চুলকার। বাসা, হুন বাসা। গিয়া আমার লাগি নি বাসা, হুন। ও বড় যে আলু বাসা, ওই যে, ওই যে। কও। ওগু পচি যার কিন্তু, ওগুনে নি সিদ্ধ করিয়া, বুঝছস নি? আলু চাটনি করবে, আমি ভাত খাইতাম, আমার ডাইল রান্ধি। হাফ করো দিয়া। এ ভাই, এই, এই ভাই। কিতা অইছে, কিতা? ওগুন কিতা সমস্যা? ওগুন যেতে। লইয়া আইতা কইছি না আমি, হুনছো না? ও দরিয়া লইয়া যাই পারতাম না। আমি আস্তা পথ বইয়া লইয়া আইছি, ওলা যাইতাম নি। ধর। উঠো। ও যা। যা, যা, যা। আর, আও। আর। দেখিস, হারি দিবে। হারি দিবে, দেখিস, হারি যাবি। হ্যালো? ও বইন, তুমি কে গো, হ্যাঁ? কাইল রাইত অলা 2টার সময় আমারে ফোন দিয়া কত বড় বিজালার মাঝে ফালাইছো। হাসলায় আমার সংসার নষ্ট করি, আমার বউ আছিল কান্দাত, হ্যাঁ? আমারে কই দেখছো? কিতা কইলা, কিতা কইলা? ইউনিয়নো দেখছো? হায় রে হায়, আমি অইলাম গি ওয়ার্ডর মেম্বার, আমারে ইউনিয়নো দেখতায়, হিনা তুমার বাড়ির উন্দালো দেখবায়, হ্যাঁ? তুই বালায় বালা কইলা, ক্লিয়ার কইলা তুই কিতা চাস? হ্যাঁ? বালা ফাস। এরে হুন, থাবা মারি নানি, দাঁতর ফাইল অকলটিন ফালাই দিমু, বুঝছস নি? অলা বেইজ্জত করমু তোরে। ইয়াল্লা, ও মেম্বার, যে বিষয় অইছে কি আপনার, আমি ঘরো তুকাই আইলাম, তুমার বউয়ে কইলো বা হতে দিবার অইতো, মেম্বার একটা বুট বিক্রি অইতো। ও বাবা রে, বুঝছি তো। অখন বুটর দরকার নাই, 5 বছর বাদে কামো লাগবো। আগুয়ান লইয়া তোরা কথা স্যার 500 টেকার দরকার, নাইলে ঘরো উঠতাম পাররাম না, লগে আমার ফুয়ারটাও বেচবো। তুই লাই লা। হ্যাঁ? আমার এবার নিমন্ত্রণ কার্ড বানাইলাই না, তে আমি বুট দিতাম কিলা? ও, আমারটা, আমারটা লইলো। ও বাস আছে, তুমার সমস্যা কিতা কও চাইন? আমার গেছে বুট বেচতায় কেনে, হ্যাঁ? একটু খুলিয়া কও চাইন। আর তো রে বাবা, তুমি গতবার তো আমারে বুটও দিছো না। বাবা মেম্বার, কিতা অইছে বুঝলায় নি? গরম পানি উপরে পড়ছে, মাইজে গরম পানি উপরে ঢালছইন। অখন কুন মুখায় যাইতা বুঝরে না, আইছইন তুমার গেছে। মাইজে টেকা আইছইন, টেকা 500, বাজারো যাইতে গিয়া খরচ আনতায়। খরচ লইলাম বাজারো গিয়া, আইতার সময় টমটমে আমারে তুলছইন। তাইন টনটনর করে দি উঠছইন 10 টেকা বাজাইতা করিয়া। আর ব্যাগ ফাড়িয়া, তলায় ফাড়িয়া সবতা পড়ি গেছে। আইছইন বাড়িত, মাইজে গরম পানি উপরে ঢালছইন। ও গরম পানির যন্ত্রণা সহ্য না করতে পারি আইছইন তুমার গেছে। ও, ও ব্যাপার। ও বা চাচা, তুমার সমস্যাটা কিতা? তুমি রে বাবা, আত্তি যাইতে দেখো না, আর মশা যাইতে দেখিলাও। তুমার কি দরকার আছিল 10 টেকা বাঁচানির লাগি টমটমর পিছে উঠতায়? আর অউ যে বাজারগুন পড়লো, ই ডাকাতি অইলো, হ্যাঁ? ও রে রে বা, মেম্বার উল্টা বুঝিও না। আত্তি যাইতে দেখিলা, মশা যাইতে দেখিলা, এক মাত মাতলায়। আমি গাড়ির ঘরে উঠি আওয়ার মানি অইলো, বুঝছো না নি? আমি গাড়ির সিটো বই না, কত ধরনর বেটি, কত ধরনর বেটা গাড়ির মাঝে বয়। কুন বেমার আসবি দিব, তার লাগি করে বইয়া আইছে। ও ডাকাতি অই গেছে, তেলা মারিয়া বসি গেছে। আচ্ছা, আচ্ছা। বেইমানর ফুয়া কুনানোর। অত জুতরার ঘরো জুতরা কুনানোর। ভাত খাইয়া নানি তাইন আত ফুছন জানো নি কুনানোর, লঙ্গির মাঝে। আর আমার মুখর পানি খাইলায়, অখন আন্দু মাতরা। 10টা টেকা বাঁচাইতা করি গাড়িত ধরছে না, এটা সব তাড়াতাড়ি আমার গেছে। গুলাম বাচ্চা, দরম দেখরায় নানি, দরম দেখরায়, মেম্বার ইতা নান্দি বিন্দি মাতো না। ঘটনা অইছে আমার একটা ভোট লইবায় নি, নাইলে চাউল 400 বেচতাম লইবায় নি, লইয়া আর যদি নানি আমার জানখান বাঁচাও মেম্বার, আমারে 500 টেকা দেও, আমি খরচ আনা লাগবো বাজার থাকি গিয়া। আচ্ছা, আমি 200 টেকা দিরাম, অগুন দি বাজার আনিলিবায়। আর আমি প্রায় সময় দেখি তুমি গাড়ির টমটমর খরেদি বইয়া আও। কুন দিন রে বাবা অ্যাক্সিডেন্ট করিয়া মরবায়, বুঝছো নি? ইতা লাউটামি খাইছলত ছাড়ো। না বে মেম্বার, তানর জান আছে নি? নাই। নাই জান। অতখান জান আছে, মাইজে নানি কিতা করইন? ডেইলি কলাইত লইয়া খালি আছাড়ইন, আছাড়ইন। গুলাম বাচ্চা, দরম দেখরায় নানি। দরম দেখমু না নি। দরম দেখরায়। আফজল মিয়া একজরা 19 থাকি 20 করিলে লাড়ির অবস্থা নাই, এক গাড়ি পাওয়ার দিয়ে একবারে অবস্থা খারাপ অইছে। মাই গো মাই, মাই গো মাই, তোর কারণে পড়ছে। তুই বাজারো নানি আমারে মাতাইয়া মাথা ওই তো না রে। ফোন করো। আইও আমার লগে, আইও, দেখি। আর বিশ্বাস করো মেম্বার, ও কসম, ও কসম কইয়া দিলাম নানি, আর যেহেতু নির্বাচন আইবো নানি, তুমারে ভোট দিমু। ও কইলাম অ্যাডভান্স তুমার কাছে ভোট দিমু। ভাইসাব, আমার কথাখানতা বিশ্বাস করউক্কা আপনে, আমি মিছা মাতরাম না। কাস্টিঙ্গি বুড়া বেটা এগু, গাড়ির পিছে যে বাম্পার, ও বাম্পারো বই গেছিল, আর একটু নিচা করিলিছে। আমি গরিব মানুষ, কিতা করমু কউক্কা চাই? গাড়িটা আমারে দিলাউক্কা রে ভাইসাব, কসম কাইট্টা কইরাম ভাইসাব, গাড়ি আমি অ্যাক্সিডেন্ট করছি না। কুন বেইমানর বাইচ্চা কইছে আমি গাড়ি খালো লইয়া পড়ছি? আচ্ছা, কউক্কা চাই আপনে, যদি গাড়ি খালো লইয়া পড়তাম, মতর চেহারা সুরত কুনটা ঠিক থাকলো নে নি? ইগু বেইমান, আমার দুশমন ভাইসাব, দুশমন, দুশমনর খান্দা কাটায় আমার অভাব নাই। ভাইসাব, এক কাম করউক্কা, আপনার যদি আমার কথা বিশ্বাস অয় না, আপনে আউক্কা। অউ যেন আমরার বুড়া মন্তাজ আলী, টাটা বইরা মরেও না, লঙ্গি খান্তা নিতো কি চেইনে ঘষাইয়া ঘষাইয়া উলঙ্গ অইয়া গেলো নে বাড়িত, বুঝছইন নি? আমি বেইমান না ভাইসাব, আমি বেইমান না। কুনুদিন বেইমানি মাতি না, গাড়ি লইয়া কসম কাটরাম ভাইসাব, আমি কাজ করছি না ভাইসাব। দূর বেটা, তোরে কুয়ারপার কে কইছে আমার অর্ডার পাঠানির লাগি? আমি তোরে কইলাম কুয়ারপার অ্যাড্রেস দিয়া দিলাম, তুই ইনো পাঠাছ নি রে? ও ভাইসাব, কালকুর ভিতরে আমার অর্ডার দে, কালকুর ভিতরে, আনাইলে অর্ডার ক্যান্সেল কর। গরিবের পেটো লাত মারইন না জানো। কালকুর ভিতরে পাঠাইস। গাড়ি খান্তা দিলাউক্কা রে ভাইসাব, দিলাউক্কা। আল্লার ওয়াস্তে দিলাউক্কা আমারে। আচ্ছা রে ভাইসাব, অত অনুরোধ করলাম, দিলা না। দিন না তে আর কিতা করমু? গাঞ্জা টাঞ্জা খাইমু। বউরে বউর বাড়িত দিলাইমু, বাপর বাড়িত দিলাইমু। আর আমি অখন ডাইল ভাত যা খাই খাইমু, গাঞ্জা টাঞ্জা খাইমু লগে। রাখিলাও। ভাইসাব, হ্যাঁ। বুঝলাম না, অত রাগ কার লগে দেখাইরা? আমার মালিকের লগে বা। টমটমের মালিক জানে। আমি বেটারে একটা জিনিস বুঝাইতাম পারাম না, বুলে আমি অ্যাক্সিডেন্ট করছি না। ওই জন্য আমরার গাঁর বুড়া মন্তাজ আলী ডঙ্কা, বুঝছো নি? বাম্পারের অনো বই গেছে, বইয়া বাম্পারটা ভাঙ্গিয়া গেছে, দুষ করছে আমার উপরে। বেটারে বুঝাইতাম পারাম না, আমি বুলে গাড়ি খালো লইয়া গিয়া পড়ি গেছি। আচ্ছা রে আন্দু, ক চাইন তুই বালা করি, আমার চেহারা মুবারকেদি চাইয়া ক চাইন, একটা স্পট আছে শরীরের মাঝে, মুখের মাঝে, বিশ্বাস করাইতাম কিলা বেটারে, বুলে আমি অ্যাক্সিডেন্ট করছি না বা। ওহো, বুঝছি, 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 তুমার কথা বুঝছি রে। তুমি কইতে চাইরায় মন্তাজ চাচা উঠি গেছইন তুমার টমটমর বাম্পার। ইতা তুমি খালি নতুন নায়। বেটায় যতদিন বাজারো যায়, যয়খান রিস্কা আইবো, বেটায় 10 টেকা বাঁচানির লাগি বাম্পার উঠি দিবো। হউক টমটম আর নাইলে সিএনজি। বেটা তো 10 টেকা বাঁচাইবার লাগি আইট্টা আইবো বাড়ি। গুলামের ফুয়ায় আমার চাকরিটা খাইছে, তাইনরে টাটা পড়ছে। খিসাত বাজার লইছলাম আনি, আর নিচেদি ছিড়া পড়ি গেছে, টাটা পড়ছে বালা করি তাইনরে। হ্যাঁ? ই কিতা বা মতি ভাই? আলু পিয়াজ তাইনও ছিড়া পড়ছে নি? এর লাইনে তো দেখছি মনাই ভাইয়ে আলু পিয়াজ তুকাই তুকাই লইয়া যাইরা, হ্যাঁ? আমি কইলাম, মনাই ভাই, বাজার যেবলা ছিড়া পড়ি গেছে, কিস কই? এখন তো বেচারায় কিস দেখাইতা পাররা না। হ্যাঁ। এখন না বুঝলাম, বাজার তো মন্তাজ চাচার। হ্যাঁ, চুরের মাল ডাকাইতে খায়। খাউক, খাউক। এই মন্তাজ আলীর বাজারাত মনাইয়ে খাইয়া পেট ভরুক। বাবারে বাবা, মন্তাজ আলীর বউ যে জালিম বেটি, দিবনে বালা করি লাইরো বাড়ি তাইনরে, তো তাইন বুঝবা। ওই রে বস না, অখন বুঝবো বেটায়, হ্যাঁ? কিলা কিপটামি করইন। আর মনাই ভাই আমার চকুর সামনে বাজার নিলো কি তুকাইয়া বাউন থাকি। আচ্ছা, কও চাইন মতই ভাই, হ্যাঁ? তুমার তো টমটম নাই। না। এখন চলবায় কিলা? চলমু যেছার লাখান। মালিকরে পাওয়া তো ধরি কত কষ্ট মষ্ট করি কইলাম, হুনলো না আমার কথা। যেছার লাখান, আমি নাইলে গাঞ্জা টাঞ্জা খাইয়া চলমু বা। ও, তুমার ইখান ছাড়তায় নায়, ইখান ছাড়তায় নায়। তে যাইতায় কি নি? যাই আর কি। যাও কি? একটা জিনিস আন্দু মিয়া তো বালা রকম বুঝি। আমি অউ বিষয়টা গিয়া কইলাই মন্তাজ চাচার বউটাইন। বেটিয়ে তো গেলে চা খাবাইন, টেকাও দেইন, পানও খাবাইন। গিয়া কই তুমার জামাইর বাজার, সব কিছু মনাইয়ে তুকাইয়া লইয়া গেছে গি বাড়ি। আন্দু মিয়া যাইতো না ভাই। বাবা রে বাবা, বাবা রে, আমার বাপর বংশ ইজ্জত বেটি দেখছি না। আমি 200 টেকার লাগি মেম্বারর লগে গেছি বে। মেম্বারর লগে গেছি, মন্তাজ আলী মাগনা রে। বাবা, চাচা, হ্যাঁ? এখানটা কথা কথা। তুমারে কে কইছে রে বাবা, আমার বউর লগে পণ্ডিতি করতায়, হ্যাঁ? কইছলাম আইছলাম 200 গু টেকা দিতাম, আরো পাইলায় না। আমও গেল, ছালাও গেল। ও বাবা রে, তুমার লগে যে বাটে মাতের ইটা কইলাম, জামাইর লগে ইলা মাত বালা নায়। ও বেটি আমারে 300 খান কই দিত, এক বেটি আনছো, বাবা রে বাবা, বাবা রে বাবা, বাবা। এই বেটি কুনদিকটা, কুনদিকটা? কিতা মন্তাজ মেম্বার, তুমারও কিতা খাউজ নি? আর মাতিয়ার লাভ নাই রে বা। খাউজ আর খাউজ। রাইত অইলে ঘুম নাই, দিন অইলে শান্তি নাই। কত জাতর মলম লাগাইছি। ইতা কমতো না, কমতো নায়, খাউজে বিনাশ, বুঝছো নি? ও বা চাচা, তুমি যাওগি। ও বা, মন্তাজ, ঘটনা কিতা অইছে? মেম্বারর বাড়িত থাকি বার অইলা, বারইয়া চিল্লা চিল্লি করো, কাহিনি কিতা? আর মাতিয়ার লাভ নাই। বেটায় আমারে রাস্তাত পাইয়া কইলো কিতা, বাজারর টেকা দিতাম। অউ লইয়া গেলাম বাড়িত। বাড়িত যাওয়ার বাদে আমার বউয়ে আমার লগে মাতের। তাইন মাঝখান থাকি পণ্ডিতি করিয়া এখন বউয়ে দিল না টেকা, দুইওজনরে বেইজ্জত করিয়া দিছে বার করিয়া। মেম্বার, বেটার কথা আর কওয়া লাগতো নায়। বেটা অইলা গিয়া আগ জিফরা লাম্বা, বুঝছো নি? যেছা যুদি মাতে, যেছা মেহমানে যুদি রাস্তাত মাতইন, বেটা বেটার থাকিও হামাই যিবা। বেটা আস্তা একটা বিখাউজ। তারা জামাই বউয়ে মাতরা, তুমি কেনে হামাইলায় বা মাতো, হে? ঠিক কইছো মনাই ভাই। বেটায় আগে নাচরা বেটিন্তর লাখান আগে নাচি নাচি আমার কানারও চিমটা খাওয়াইলো মেম্বারর বউয়ে তেনে। খাইছো নি? টেকা খাইছো নি মেম্বারর বউয়ে 200 টেকা? কইলাম বাচ্চা, তুমি ইউনিয়নর মেম্বার, ওয়ার্ডর মেম্বার, তুমার খায় খাইছলত ভালা অইলো, তুমার বউ চরম বিয়াদ্দব। আমি মুরব্বি, আমি একজন ভোটার, তুমার ইউনিয়নর 2 টেকার দাম দিল নি? আমার টেকায় বুড়া বেটা, তুই না মাতো আইছত কেনে আমরার মাঝখানো? আমি বালা মাত মাতলাম, ও বেটি জামাইর লগে ইলা মাতে। ও বাবা রে, অখান তো সব বেড়ার মূল। আমি কিলা সংসার করিয়ার রে বাবা, আমি জানি। তুমি কেনে জ্বালা গত্র দুমা দেওয়াত যাও। ও বাবা রে, আমি জ্বালা, বালা মাতো রে, তুমাতানর মাতো মাতলাম, এর লাগি কিতা আমি বদনামি অইগেলাম নি? তুমি বেটা ওই যে একটা কথা আছে না নি, বাড়ির গরুয়ে বাড়ির ঘাস খায় না। তুমি আস্তা ইউনিয়নর বিচারি অইলে ঘরো তুমার দাম নাই, আইজ তো বুঝি নিলাম। অখন অইছে অখন আমারে 200 টেকা দেও রে বাবু। ও বা, কিতা অইছে? তুমি 200 টেকা দি কিতা করতায়? আমি তুমারে কই। মাইজে বাজারো টেকা আইছইন। আমি আর তাইন গেছি বাজারো, বাজার উজার লইছি, টমটমে আমারে তুলছইন সিটো। তাইন টনটন করে দি লটকিছইন। লটকিয়া বাজার উজার ছিড়িয়া ফালাইছইন, ফালাইয়া আইছইন বাড়িত। মাইজে দিছইন গরম পানির ছিটা, আইছইন মেম্বারর গেছে। মেম্বারে লইয়া গেছইন তান বউর গেছে, এনরে 200 টেকা দিবা বাজার করতা। ভাইগ্যে মাই। মেম্বারর বউরে দিছে, মেম্বারর বউয়ে আমার কানো মাঝে চিমটা মারছে বেটে। চাচা হুনো, আমি এখন আর টেকা দিতাম পারতাম না, যে বেজার লাগাইয়া আইছো। ও নাই, তুমার গেছে টেকা উকা আছে নি? থাকলে দিলাও 200 টেকা। আমার টেকা সুরমা মুখে বাইয়া বাইয়া যার না, আর গাছো টেকা ধরে না। আমি যেছা ফকিরে দিলাই, বুঝি ই বিজাংলার বাচ্চারে দিতাম না, বউত বড় কপাতর বাচ্চা। ইয়াল্লা, ইয়াল্লা, কেউ দিত নায়, ও আফজল। অখন কিতা করতাম, তোর মায়ে ঘরো উঠতে দিত নায়, খরচ লইয়া না গেলে থাকতো নি। ই কাম করো। মেম্বারেও টেকা দিলে না, মনে এবারেও দিতে নায়। তুমার যদি কেউ ফকিরর লাখান লাগে, তুমি বাজারো গিয়া ভিক্ষা করিয়া টেকাগুন লইলাও, লইয়া বাজার করিয়া বাচির ঘরর বেশ। ও ভাই, আয়, আটি আটি যাইমু বাজারো। ও দেখমু কিগিয়ে নিছে তুকাইয়া, খবর খান লইয়া আইমু, আয় আমার লগে। ইয়া, মনাই মিয়া তো ডাইরেক্ট ফাঁসি গেলা না। অখন যদি মন্তাজ চাচা ইলান যদি নানি তুকানিত লাগইন, তাইলে তো মনাই মিয়া ফাঁসি যিবা। এক কাম করতে, যেহেতু আন্দু মিয়া দেখছইন, আন্দু মিয়ারে আমি আগে ফাঁসাইলাই। ও মান্না, হ্যাঁ? কিতা চিন্তা করো? না, চিন্তা কররাম অখান বা। তুমার অইছে কি, আমি আন্দুরে দেখছি, বুঝছো নি, রাস্তা থাকি পিয়াজ, আলু তুকাই তুকাই তুলে। বাদে আমি উঠিয়া কইলাম, "কিতা রে, ইতা আলু আর পিয়াজ কার, তুই তুকাইয়া তুলবি?" এ উঠিয়া কয়, "আমার কিস পাইয়া পড়ি গেছে।" কিন্তু হ্যাঁ? আগে মাতলা কেনে? ইয়া না রে বুঝ, না রে বুঝ, ও বাবা, যে যার বাচ্চা রে, ইটা আমার বলতে রে বাবা রে। পান পাইছি, পান এক গুছি, পান এক গুছি। ওই, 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 পান। ইয়া না পাইছি খবর, রুচা, রুচা, লাড়ুয়া আন্দুরে ধর্ম বা রুচা। যাও রে বুঝ, যাও। খাইছলত গেল না বেটা। তোমার খাইছলত ঠিক আছে। ও বাবা। হ্যাঁ? ওইটা, ঘরো কিতা আসল সমস্যা চলে নি? আর মাতিয়া লাভ নাই রে ভাই। এমন এক বিজাংরা ছাও আনছি, বুঝছস নি? আস্তা রাইত দরবার, আস্তা দিনও দরবার। আমারে আন্তাজি বদনাম তুলে। আমি বুলে কুন ফুরিন্তর লগে মাতি। তুমি মাতো করতে করতে কই যাও। না রে বাবা, আল্লাহ দই মাতি না। তুমি মাতো করতে, ও ভাবি। না রে বাবা। ও কার লগে ফোনো মাতি না? ও ভাবি। ও ফোনো মাতি না। ও, তোমার জামাই ফোনো মাতি না। নামে, নামে, দূর। যাও, বাড়ি যাও। ও ফোনো মাতি না। যাবি, যাবি। ও চাচি, ও চাচি। আইসা তুমি বেদিশার বাচ্চা। ইয়াল্লা, চাচি দেখা যাচ্ছে প্রেশার, স্ট্রোক করি লিবা নি বাদে। আচ্ছা রে বাবা, তুই আইসা তুই, তো বউ ভাই। হয়, হয়। বউ, তোর লগে মাত আছে আমার। আল্লাহ। আচ্ছা, আগে কও চাইন, তুই কিতার লাগি আইছস? চাচি গো, আমি আইছি খবর লইয়া। আগে কও চাইন, তোমার বইনর যে ফুরি এগু লাগবো নি, তাই আইনি গো, তাই আইনি গো, গো। দূর বেদিশার ফুয়া, আমার বইনজিগু কত ছোট, আর তুই কত বড় বেটা, ওগু দিলাইবো নি তোর কাছে বিয়া? ইয়া, মাবুদ চাচি, বিয়া দেওয়া তো বহুত দূরর কথা গো, তাই তো বর্তমানে লাইনো আছে। ফেসবুকো যে স্ট্যাটাস মারে গো মা, ইয়া মাবুদ মন কাড়ি লাই গো। ও আচ্ছা, অখন না বুঝছি, আমার বইন আয় যেন বইনজি লইয়া, আর তুমি ঘন ঘন আওয়া যাওয়া করো, অউ কারণে নায় নি? ইয়া আল্লাহ, চাচি দেখা যা মনো খবর বলছো গো। হায় রে বাপুত রে। চাচি অইলাম বেটা আগর আমলি মানুষ। আমি বুঝতাম না, তে কে বুঝতো? বনর বাঘে বুঝতো নি? আচ্ছা, ইতা বাদ দে। তুই কিতার লাগি আইছত, অখান আগে ক। না, না, অত কইরাম, সবটা মিলিয়া ডাইল চাউল একটা খিচুড়ি করতাম আছলাম। আচ্ছা, কও চাইন, মন্তাজ চাচায় কিতা রাস্তাঘাটে বাজার উজার ফালাই আইছে? ওই রে পুত, কেনে, তুই পাইছত নি? যাও রে গো মা, এক মাত মাতরায়। না বেটা, তাইন তো বাজার লইয়া আইরা না নি। আর কিছু করি লইয়া উঠছইন বে টমটম। আর কিছু তখন ছুটিয়া পড়ি গেছে। হাছা করি ক, তুই পাইছত নি? না তুই নিছত? না রে গো, তুমি অইলা নিজর মানুষ। কদিন বাদে আমার কুটুম অইতায় গো। আচ্ছা, মন্তাজ চাচায় বাজার ফালাই আইছইন না নি? এর লাগি তো দেখছি, মনাই ভাইয়ে রাস্তাত বাজার তুকাইরা। মনাইয়ে পাইয়া নিছে গি? আচ্ছা, ক চাইন রে পুত, অউ দিন হে রাস্তার মাল পাইয়া নিলো গি। হে জানা উচিত আছিল না নি, ই জিনিসটা কার, আমি যেন পরর মাল নিলাম গিয়া। মাই গো, হে আতে আসমানে খুশি বেটি। ফালাইয়া আইছইন এক লাউটায়, আর পাইছে আরক লাউটায়। তার তো সপ্তাহখানিক যাইবো গি বাজারে। কথা উলিত মাতলে অইবো নি বেটা, আমার এক লাউটায় ফালাই আইছইন, আর আরক লাউটায় নিলো গি। আইছইন তুই আমার লগে দিয়া কইয়া গিলা বাজার খায়। আচ্ছা, যাইবা, যাইবা, চাচি, অবশ্যই যাইবা, আমি দিমু। আচ্ছা, তুই যা একটা ফোন দেও না, আমি বললাম, আপনি দূর বেটা, পাগল বেটা, আমার লগে আয়। আমারটা দিলাম, আমারটা দিলাম। ইস রে, আমার ঘর মাথা সামনে আগে মনাইর বাড়ি আয়, উঠ। দিবাই না ইয়া। বেশি মাথার বা, দিমু না কি না দিমু, কান পরে বুঝবো, আট আমার লগে। খুয়াইয়া দিবা রে, কোথায় কোনটা হইলাম, কোন লাগে? বেশি মাতিস না, বাবার লগে আইয়া দিবা, আইয়া দিবা। আইয়া দিবা। কে সাদিয়া? সাদিয়া? কিতা অইছে? এ বালা, দূরে, দূরে। কিতা? কথা শুনি যা। দুদিন নানি, কেউ যদি আইয়া জিকায় নানি তোরে, যে মনাই ভাইয়ে পিয়াজ আলু আনছে নি, বাড়িত পান আনছে নি, কইছি সপ্তাহর মাঝে আমরার ঘরো কুনু বাজারও আইছে না। কেনে, কিতার লাগি? আমি কইছি যেখান ওখান। আর কুনু কথা না, আর কুনু কাউন্টার না, দুসরা কুনু কালাম তো চাই না। ও যেখান কইছি ওখান কইছি। বুঝলাম না, ই মিছা মাততাম কিতার লাগি আটটা ধরি? মনো অলান করগো সাদিয়া বেগম, টানাইয়া রুটিয়া স্লাইড বাজি লইয়া, পেট ভরিয়া এখান রুটি খাইতাম। বুঝছো? হুনো বাচ্চা, আমি যখন আমি পিয়াজ আলু লইয়া আই, তখন বুঝছোস নি, সায়েমর মায়ে দেখছইন আমারে ওবাদি আইয়ার। আমারে ডাকরা, "ও মনাই ভাই, ও মনাই ভাই", যে লজ্জত লাগাইয়া। আমি বললাম, "কিতা গো?" আমি কল্লা কিন্তু তলে দিছি, বেটির লগে মাতিছি। বেটি উঠে ওর বাদি চাও, বাদি চাও। বললাম, "না গো বুয়াই, আমারে চাওয়াইও না। তুমি আর একদিন উঠিয়া কইছো, তুমি পুষ্কুনির ঘাটো গেছো, আমি তুমার বাদি চাইছি।" ও বাদে বেটি কয়, "না বা, হুনো বা চাও।" কইলাম, "কিতা?" কয়, "এক কাম করি রে বা, এই দুই গুটা পিয়াজ তুমার বউরে কইও আমারে দিতে, আমি যাইমু নে।" আমি উঠিয়া কইলাম, "তুমার খুদা খুদির বেশ গেল না, ওটার লাগি তোরে কইছি, তারা যুন কেউ যুন আইয়া তোরে জিকায়, তুই ডাইরেক্ট উঠিয়া কইবে, ই সপ্তাহর মাঝে আমরার ঘরো কুনু জাত আলু আইছে না, পিয়াজ আইছে না, আমরা খালি খাইরাম পেঁপে আর কয়ফল।" ও পেঁপে আর কয়ফল একটাও, বুঝছো নি? আর তাইনরে তো আমি দিতামও নায় ভুলেও। হেদিন জানো নি কিতা করছইন তাইন? আমি তাইনর বাড়ির থাকি এক কাপ তেল আনছি। তাইন উঠিয়া কইরা, তাইন বুলে তাইনর কাছে দুই কাপ তেল আনলিছি। ও মিছা মাতখান বেটিয়ে টাটকা মাতলো কিলা, এর লাগি বেটিরে আর কুন্তা দিতাম নায়। এই, এর বাদে কিতা তুই দুই কাপ দিলাইছিলি তেল? ও, দিতাম নি বলে তো কিতা করতো, বেটি আমার লগে হাইজ্জা করতো। খরাফর ফুড়ি গো, আমি তো কই, গেলেন গেলেন তেল আনি, আধা litre, half litre, 1 litre, full litre আনি। আমার তেলে 2 দিন যায় না, মেলাইস না, মেলাইস না, মাইর ধরিছি, মেলাইস না। মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ। ইয়াল্লা, ইয়াল্লা। সে তাকার বন্ধ করতাম কিলা, মার লাগি, তার লাগি, আমি কিতা তোরে কিতা করতাম, হুঙ্গাইতাম নি? হুঙ্গাই। তোমার যে কাছে কেউ জিনিস আনি করে দেইব না নি? তে দুই কাপ দিলাইতি নি, দুই কাপ দিলাইতি নি। ও লক্ষ্মী তুমি বাচ্চা। মিছা মাতলে তো আমি কিতা করতাম? আস্তা গাও লইস না, আস্তা গাও লইস না, আমার এমনে টেনশনে ভালা লাগে না। মেম্বার পর্যন্ত গেল গি, ইয়া মালিক। 30 টেকার জিনিসর লাগি মনে হয় আমি আর 90 টেকার বদনামি। কিতা গেল গি মেম্বার? না, ঘটনা অইছে গিয়া, ওই যে আমরার মন্তাজ চাচা আছইন, তানর লঙ্গি দিছলা বাঁশটাঙ্গিত মেলিয়া তানর বউয়ে। ও লঙ্গি কান্তা পাইরা না। ও লঙ্গিও বেশ সুবিধার না, ও তো বানায় পুরাও সামনে। ভাত খাইতে নি, ভাত খাওয়াইবো। তোর গান, তোর গান। না, পেরেশানি দূর করতে অইবো। ইলান টেনশন করলে আরো ধরা খাইবো। দেখাই দিবো, আমি কুনু জাত কুনু কিছু করছি না। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো লেম্বু। কিতা হুইরা গাছের ভূতে উঠে ধরছিল তোমার? দূর যা, পেরেশানি দূর করা। বুয়ালে ঘরে হামাইমু, বিয়ার সময় আমি বুঝতে পারছি না। সকল গরু আমি বাজিমু। বাসা লাগতো না, গোড়া, ভাত খাওয়াইয়া। যা, আয়। জলদি আও। তো পেট ঠান্ডা অইবো। টেনশনও যাইবো। তোমায় দেখলে মনে হয়। গোড়া আমাইটা। আস্তা যদি আই নাই। খাইনি করো। দূর যা, লক্ষ্মীর বাচ্চা, লক্ষ্মীর বাচ্চা, আইয়া, আইয়া। তাই রাস্তা গাঁও আর খবর পাই না, কে নিছে আলু আর পিয়াজ। কিন্তু আমি তো বাড়িত বইয়া খবর পাই না। ওই, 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 ওই। ও চাচি, হ্যাঁ? আমার লাবণী এটা কল দিয়া। দূর বেটা, তুই এখন খারাপ। খারাপ। ওখান দিন। মাইজি? হ্যাঁ? ওগু আনছি নানি? ও। আনছি তো। আল্লাহ, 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 আল্লাহ। ই কিতা, ই কিতা? আমার পান, পিয়াজ, আলু, ওকে নিছে। আমি কইরাম হুনো, আমার তারে ছাড়ো। হ্যাঁ, কে নিছে? এই, এলার বেটা, ও চাচা, বুঝা লাগে রে ভাই, মারিলে আর নিবে রে। মাইনষে বালাই করতো না বেটা। কিতা বালাই করতো? আল্লাহ, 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 বুঝছি ভাই, বুঝছি ভাই, আফজল, আফজল, আফজল। কিতা বুঝছো? সূর্য? তো যাও। আনো কটা দি। আল্লার ঘরো আল্লার, এ বেটা, ছোট থাকি বড় অইছি বে, মানষর হক মারিয়া খাইছি না বে। 2 টেকা রাস্তাত পাইলে তুকাইয়া খুজ লইয়া দিছি, কার টেকাগুন পড়লো। কত বড় সাহস করছে, আলু পড়ছে, পিয়াজ পড়ছে, পান পড়ছে, এনে গি তুকাইয়া রাস্তা থাকি। জানতে আছলে না নি ইগুন কার, নিয়া যে আন্তাজি খাইলে নচিছ। ও খাটাস, হে নিছে না তো, হে উল্টাইয়া খবর কইছে, কে নিছে জানো নি? মনাইয়ে নিছে। তুমরার উপকার করতো না বেটায়, উপকারীরে বাঘে খায়। আয়, আয়, আয়। তুই গাইলতে দে, গাইলতে দে। আমি নিছি না রে ভাই, আমি নিছি না। তুই উল্টা আমারে হুঙ্গাই দিলা। চুরুর বা মনাইয়ে লইয়া গেছে গি। আমি তোরে হুঙ্গাই দিমু। বাবা, ও গুলামর গর্দনা দিকে ধরমু। ধরো। ধরমু। নাক দে। খুশি নি? ও, খুশি। আয়, দিনে। হ্যাঁ। ওই যে তুমি আর হুঙ্গাইয়া তার গালা তুমার মুখো লাগাইও না, আগে বুঝি বিষয়টা কে নিছে কে নিছে। ও স্বয়ং যাইমু মনাইর গেছে লইয়া, মুনাফিকর মুনাফিক, কুবারি কাফিরর কাফির, এ উঠিয়া কইছে তুই বুলে নিছস রে বুঝ। ও ভাইয়া তোরে না খেতলাম করতায়, মারিস না, চাচাই লাঠি দি যাও বেটারে মারছি, সব বাড়ি ব্যস্ত গেছে রে বুঝ। আরে বাবা, মারিলাও রে বাবা, আন্দিমে বেজার অইছইন না বা। কদিন বাদে তো তুমি আমার কুটুম অইতায়। এই বেটা, এই, বাইরে বাইরে খালি কুটুম কুটুম করে, কি আছে? আরে, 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 বাবা, বদলাই নেনি। ও রেশমা কালার পরিছে না, ও যা, লাবু। আল্লাহ। আল্লাহ, মনে হইছে না তুমি। আই, আই, যারা লুকি বা মনে হয় শেষ করি, আর খাই। সকালে তো। লাবনি, লাবনি। এ, মনাই। মনাই। এ বা। ও ভাই, এই, ও ভাই, আয়, চুরর ঘরো চুর। কিতা অইছে? ও বুঝ, ও বুঝ। তুমার কুন বিবেকে, তুমার কুন বিবেকে মন চাচ্ছে রে কইলা, বেটার বাজার পড়ছে রাস্তাত, আমি তুকাইয়া নিছি। আমার নিজর চউখে দেখিয়া আইলাম। কিতা রে? লে, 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 লে। ও সাথিয়া, ও সাথিয়া, ও সাথিয়া, ও সাথিয়া, ও সাথিয়া, ও সাথিয়া। এ, আল্লার ঘরো আল্লা, আমার লুঙ্গি নিছে, আমার তলে কুন্তা নাই, এই। আল্লার ঘরো আল্লা, ও চুরর ঘরো চুর। বাবা, আলু তো, পিয়াজ বার করি দেও, পান, পান, পান বার করি দেও। হ্যাঁ? পান বার করি দেও, চুরে তো কই যায়। বাপর বাড়ি বল লাগা, তোর বাপ ভাই না, কত বড় ভাই। আইজকুন থাকি কেউ যাইতে পারতা নায়। আমি আমার হউর বাড়ি ফোন দিলাম, আমার হালা সম্বন্ধী কান্দরাম, কেউ যাইতে পারতা নায়। আমি ফোন দিলাম। বাবা, ফুতো তো লম্বা মাত না রে বাবা রে। তিন গাঁওয়ে বেটা মাইর লাগাই দিছো। 2 দিন বাদে আন তুমি আবার কুটুম অইতা, এ? আর আবার তুমি মাইর লাগাই দিছো, খরাপর ফুয়া। আমি রাস্তার জিনিস পাইছি খাইছি, আমি কুনু হালার খাইছি না। তুমি উত্তমে আমার মাত না, টুপি আড়াইলা মাথা ভাই। মন চায় খালি তুমার সাইড বালা মোবাইলর টেকা না, নাইলে দেখলায় নে। আমার হউর বাড়ি থাকি দেখলায় নে, হালার, হালা নাইলে মানে ফোন দিয়া দেখলায় নে, কিলা উড়া দি, ভাই, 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 ভাই। সাদিয়া আগুয়া। আগুয়াইতাম কিতা, হ্যাঁ? চাচা, আপনারে কইয়ার, আপনার মাথাখান ঠান্ডা করইন। আমার জামাই যুদি আপনার জিনিস আইনা থাকইন, অবশ্যই আমি ঘর থাকি বার করি দিমু। কত বড় সাহস! তুমি না আমার লগে কইলায়, তুমি বাজার থাকি কিনা আনছো, অত মিছা মাত মাতলায় কিলা, হ্যাঁ? হারাম জিনিস তুমি আইনা আমারে খাওয়াইরায়। দিলা, দিলা, দিলা। কয় গুটা আলু আর কয় গুটা পিয়াজ দিলা, দিলা। আর পান, পান দেখো কি আমার সারা ফ্রিজ লোড, পান, ইতা পান খাই না। যাও, দে, দে, দে। দে, দে, কাম করছো মন চাচ্ছা। ও বেটা, দেওয়া তার বড় কথা নায়। অউ যেন তুমি জিনিসটা রাস্তাত পাইলায়, ইগু জিকার করতা আছলায় না, জিনিসটা কার, আমি যেন খাইতাম। হারামে হালালে খাইয়া লয়, হারালে ও তার বাপেও লাও খাও। রাস্তার জিনিস তুকাইয়া খাইয়া। ইয়ার্কি মারিও না, ইয়ার্কি মারিও না। এই, তুমি ইয়ার্কি মারলা, তুমি বেটা কুটুম অইতা। ও মেম্বার। মাতানোর উলির যন্ত্রণায় রাস্তাঘাটে আতারা। হুনো মেম্বার। এবার আমি কই। আস মেম্বার, আমি কই। আমি, আমার কইতে দিবা না। আমি কই। কত বড় অন্যায় করছইন, তাইন আমার বাড়িত আইয়া, তান ফুয়াদি, বউদি, তাইন, এই বেটা। তাইন পিটিছইন। এই। ওয়ারো ফুয়া তোরে দেবে। এই, এই, আমি মেম্বার, আমার কথা হুন। হে তুমার সামনে কইলো না নি, ও আন্দিও রাস্তাত পাই, অত তা নিছে, আমার পান নিছে, আমার আলু নিছে, পিয়াজ নিছে, আমি আমার বালা বেইমানি মাতিলাম, এর লাগি আমার বাড়িত আইয়া মারতা। আমার বউর সামনে মারতা। আরে কটারে মারি খাবে, ওটা হালাল খাইছে, না হারাম খাইছে। ওবা, আখতরে বাসা। আখতিরা মারতে তুমি মার। ও নাই, আমি কই। রাস্তাত রে ভাই কুনু জিনিস পাইলে না জানিয়া না বুঝিয়া আনা ঠিক নায়। অউ যে আনিয়া আরেক বেটারে দুষী বানাইয়া অত বড় মাইর লাগাইরে, এখন যুদি কুনু দুর্ঘটনা ঘটতো, তে কে দায় দায়িত্ব নিলো নে? আমরা ছোট থাকি অত বড় অইছি, ভাই, দাড়ি উড়ি পাকাইছি, দাড়ি মুছ পাকাইছি নানি। একটা টেকা রাস্তাত পাইলে আগে জানি কার টেকাগুন। হে কুন বিবেকে অতখান করর রাস্তাত পাইয়া নিয়া হারাইলিলো তার ঘরো? কুন বিবেকে? তুই মরতে নানি বে, মরার ডর নানি তোর মাঝে? হারাম খাইয়া বড় অইছি বা, হারাম খাইয়া বড় অইতে অইতে নি কুনু আকমুখ অইছে নু। তারা আমি গুষ্টি মনে হলে তুকাই তুকাই খাই। মেম্বারে দেখিয়া তো মেম্বার। আমার খরচ যাউক কি সমস্যা নাই, আমার বউয়ে জানিলিছে, খরচ কে নিছে, কে খাইছে, বউয়ে আর আমারে আমারে কুন্তা কইতো নায়। আমি অখন ঘরো থাকতাম পারমু, ঘরো উঠতাম পারমু। হে যে কাম করছে, ই কাম ঠিক করছে না, পরার ফুয়ারে মারি খাবাইছে। মনাইরে এখান কথা কই, রাস্তাত যুদি কুনু একটা কাগজর টুকরাও পাও, আগে জানবায় এগুর মালিক কে, বিস্তারিত জানবায়, আর নাইলে অউ যেলা ঘটনা ঘটছে, অউলা ঘটনা ঘটবো। আপনারা কউক্কা চাই, আপনারার গেছে আমার প্রশ্ন, আপনারার গেছে আমার বিচার। রাস্তাত আমি পাইছি, তরকারি বরকারি ফালাইল, আলু ফালাইল, পিয়াজ ফালাইল, পান ফালাইল। আমি যুদি আনতাম না, তাইলে তো ছেড়া ছেপটা লাগি গেলো নে, গাড়িয়ে ফিসিয়া গেলো গিয়া। অখন আমি আনলাম করি দুষ নি?